ঔষধ নাই, আটর পাতার আটো পাতা খাইলিছইন। অখন ঔষধ আনি আইতাম, কই থাকি আনি আইতাম, অখানতা একটু কও চাইন, একটু বুঝাইয়া কও চাইন, অখানতা কও, বুঝাইয়া কও। ও বাবা পুত, ঔষধ তো ফুরাইছে রে পুত এক সপ্তাহ আগে। ও এর লাগি তুমারে আমি কইতাম পারলাম না। মাইয়ে তো বুঝরাম তুমার অবস্থা ভালা নায়, অউ লইয়া আইছি। অখন আমি আর চলতাম পারলাম না রে বাবা, মার অবস্থা খুব খারাপ। আম্মা, আমি তো দেখছি আপনার যে ঔষধ শেষ, আমি তানরে প্রতিদিন রাত্রেই কই ঔষধ আনার লাগি। আসলে আপনে নিজেও তো দেখলা, তানর পকেট খালি, টেকা নাই, নইলে আপনার ঔষধ আনলো নে। মাই গো, অখন কিতা কইতাম, তুমি আমার মা, আমি তো তুমার দুশমন নায় গো। তুমি তো দেখরায়, কুনুবায়দি একটা ব্যবস্থা করতাম পাররাম না, রুজি করতাম পাররাম না, আর নাইলে তো ইতা ঔষধ কুনু ব্যাপার আছিল নি? তুমি একটা জিনিস দেখিয়াও রে গো, যখন একটা সপ্তাহ ধৈর্য ধরছো, আর একটা সপ্তাহ তো ধৈর্য ধরলে পারতায়। ইখান আমারে আনিয়া আমার বউর সামনে শরম দেওয়ার কুনু দরকার আছে নি, কও চাইন? ও বাবা পুত, মায়ে যদি এক সপ্তাহ অপেক্ষা করে, মাই মরিয়া কবরো গাছ উঠি যাইবো রে বাবা। আমি আর চলাইতাম পারি না। আম্মা, তাইন কিতা করতা? আপনে কউক্কা চাইন, টেকা পয়সার বিষয় তো। তাইন চাইরা তো আমি ডাকাতি করতাম, বুঝছো নি? ডাকাতি করতাম, মানষে ধরতো আমারে, আত পা বান্ধিয়া মারতো, বস শেষ। তুমি জামাই আর অইতায়। তান যেমন আর কুনু ফুয়াইন নাই আর কি, খালি আমি। আমারে কিতা কও, তুমি পেটো রাখছো না ফিটে রাখছো, কুনানো রাখছো, কও চাইন? ও বাবা পুত, তুমিও আমার ফুয়া, দিদারও আমার ফুয়া, দুইওজনরেউ আমি মাইয়ে পেটো থইছি। ও দিদারেও তো ঔষধগুন আনিয়া দিছে। আমি কিলা গিয়া কইতাম তারে আবার ঔষধ দিতো? হুনছো নি? দিদারে আনিয়া দিছে। তো দিদারে আনিয়া দিছে, আমি কইছি নি, আমি ইগুন আনিয়া দিছি, আমি কইছি নি? ইগুন আমারে দেওয়ার দরকারটা কিতা গো? আমি কইছি নি দিদারে ইগুন আমি আনিয়া দিছি কারণ? আচ্ছা, আমি তুমারে একবার কইছিলাম নি মাই? এই হরো, আমি তুমারে একবার কইছিলাম নি যে ইখান আমি আনিয়া দিছি ঔষধ? ইখান আমি কইছি নি? হুনো না। তে? হুনো, হুনো। আমারে ই কুটা দেওয়ার মানেটা কিতা, দরকারটা কিতা? আমার জানলে না আমি দিতাম। আমার যদি টেকা থাকতো, ঔষধর ফার্মেসি আনিয়া দিলিলাম অনে। এই খালি মাইজুনুর খালি আমারে খালি বড় বড় কথা হুনাইয়া লই দেবে। আচ্ছা, হুনো না। আচ্ছা রে বা, আমার কাছে টেকা মাইয়ে আছে। কইছি। তুমি আম্মার লাগি একটু ঔষধ লই বস্তা আছে আমার কাছে, বস্তা আছে নিতে নি। টেকার বস্তা। এই যার বলা। ও আম্মা, দিদার ভাইরে গিয়া কইন না যে আপনার ঔষধগুলা আনিয়া দিতো। তান কাছে আসলেই টেকা নাই, থাকলে তাইন আনিয়া দিলা নে। আচ্ছা গো মা, আল্লাহর হাওলা। দেখি, আমার তকদিরো কিতা আছে। দিদারর বেলা আল্লাহর হাওলা, আর আমার বেলা ডাইরেক্ট অ্যাকশন। ইখান কিতা লাগে গো মাই, কও চাইন? ও পুত, আর গরম অইও না রে বাবা, মার শ্বাসকষ্ট আরো বাড়ি যাইবো। তুমিও আসলে কুন সময় কিতা করা লাগে ইখান বুঝো না। আম্মা অসুস্থ দেখরায়, তারপরে চিল্লাইরায়। তে কিতা করতাম তুমি কও চাইন? টেকা পয়সা যার আতো থাকে না, তার কিতা মাথায় কাজ করে নি? হ্যাঁ? তুমিও না, একটু চিল্লাচিল্লি করো না, আস্তে মাতো না। আচ্ছা গো মা। আস্তে, কিতা আস্তে মাততাম? আস্তে মাততাম কিতা? না, আস্তে মাততাম কিতা? ও বাবা, তুমিও দিতায় পারতায় না, আমার দিদারেও দিতে পারতায় না। আমার কাছে নাই গো, এর লাগি দিতাম পারতাম না রে গো। তুমি মাতো, ও কথা আনতে হলা না, না আমি কেনে? মাতলাম তো, আমার কাছে চিল্লাইরায় কেনে? আচ্ছা রে পুত, আচ্ছা, যাও, যাও, দেখাও তারে, আমার শ্বাসকষ্ট বাড়ি যাইবো। দেয়নি। দেখি গো ভাই, শ্বাসকষ্ট। কুনুবায় আটিয়া পাইনি। আমার বেটি এক এক সময় মনে হয় আমি আসল বাতি। আল্লাহ মাবুদ, এবারে বাড়ি করবো লই যার ওখানে একবারে ঢেউ, নদীর ঢেউ অই যার। আপনে দিদার ভাইর কাছে যাইন, দিদার ভাই দিবো আম্মা, আপনে চিন্তা করেন না যেন। আচ্ছা, দেখি গো ভাই, আল্লায় আমার কিসমতে কিতা রাখছে। লা ইলাহা ইল্লাল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ, পড়িলাও সকাল, পড়িয়া, পড়িয়া, পড়িয়া যাও, গিয়া তুই, ওরে বাবা, তুমি ফুরানি লাগতো আগ বাড়াইয়া দিলাম, হেজার বলা। ও বাবা, তুমি ফুরানি লাগতো নায়। আল্লায় আমার জবান দিছইন। আল্লায় আমার ডাক হুনবা। আল্লায় দিবো। আল্লায় সাহায্য করবা। তো অবস্থা নাই আর। ওই যে চিল্লাচিল্লি করো। আমি বুঝি না, তুমি খালি গুতাগুতি করো কেনে আমারে, আমি বুঝি না। আম্মার সামনে আমি তোমার লগে চিল্লাই মাতো, চিল্লাচিল্লি যে করো, যদি স্ট্রোক করি মারা যায়, তে কিতা অইবো, হ্যাঁ? ও তো একদিন না একদিন আল্লায় নিবা না নি রে বাবা, কোন সময় কার মউত আয় আল্লাহ ছাড়া কেউ কইতে পারতো না। কোন জাত মাত তোমার? তুমি তাইলে ফুয়া না নি? তো আমি কিতা করতাম লিমিট আছে তো, লিমিট। কি আর লিমিট আছে? তোমার কাছে টেকা নাই, ওষুধ আনিয়া দিতে পারো না। কোন টেকা? ওষুধ আনিয়া দিলে কিতা হয়? কোন টেকা? টেকা নাই, অনো কিতা? অইছে? আম্মারে দেখাইছি পকেট, তাই কোনো আমার ইয়ত অনো তো টেকা আছে তো তোমার। হেজার বললা, বেশি মাতিস না খালি। হেজার বললা। আমরা টেকার আর দরকার নাই, হেজার বললা। খালি টেকার দরকার। যদি মরে বুঝতাম, যদি তান বুয়া ও আম্মা, দেখো চাই, অত টেকার ঔষধ আমি তো গেছে মাসো গো মাই আইনা দিছি, আর কিলা আইনা দিছি তুমি তো জানো গো মাই। আমি কত হিগর মাগর গাইয়ার কত জনর গেছে ঋণদার খরচ করি আইনা দিছি আমি, আমি এনা জানি। অনো অত টেকার ঔষধ আমি কই তুনি দিমু গো আম্মা? আম্মা, ইগু খালি অইছে, ফালাই দেও, আর ঘরো গিয়া হুতি রও। ওই আম্মা। আর তুমি তেরা গেছে যাও। টেকা, আপনার ঔষধ ইগুন যে দাম, বুঝছো নি? অত টেকা তান কাছে এখন নাই। ওই যে পাতা দেখছো নি? ও পাতা একটা ট্যাবলেটর দাম নাই নি? 57 টেকা। প্রত্যেকটা আর ঔষধ অনো একটা দাম 105 টেকা। বুঝছি রে বাবা, মা কিতা ঔষধর লাগি মরি যাইতাম নি? আমারে রে বাবা, তুমি আর কুন্তা দিও না, ঔষধ দিও, আমি বাঁচি রে পুত, বাঁচি। ইয়া, সুবান, হুনো চাই, আচ্ছা রে গো, আম্মা, ও যে তুমি এক মাত মাতলায় রে গো মাই, আমি কিতা কুনু ব্যাংক ব্যালেন্স, আমার কিতা টেকার বান্ডিল তো আনি, আর আমি কিতা মাসে মাসে বুঝা যাও ব্যাংকো তো নি, আর আমার কুনু গো হালা হালিন লন্ডন আমেরিকা। তুমি তেরার গেছে যাইতায় গো, ই মাসো আমি দিছি, গত মাসো আমি দিছি, ই মাসো তেরায় দেওয়ার কথা গো। আমি কিতা কথা দিলাইতাম নি খুলে, কও চাই? না, না, আম্মার কথাবার্তায় তো লাগে। তুমি অইছো গিয়া তানর হাতন ফুয়া, আর হেইন অইছইন গিয়া মার পেটর ফুয়া। নাইলে কেনে সব সময় আইয়া তুমারে চাপ দেইন, হেনরেও তো কওয়া যায়। সব ওষুধ কিতা আমরা দিতাম নি আম্মা? ইতা তো ঠিক নায়। হাছা কথা গো মাই, ওই দেখো আমার হালা হালিন আইয়া গেছইন, আমি তারারে রীতিমতো চাইরটা ভাত খাওয়াইতাম পারছি না গো মাই, তারা শরমাইয়া গেছে গি। বাবারে, আমি সবটা বুঝি। তুমি তাইন দুইও ভাইয়ে আমারে যে দুটানার মাঝে ফালাইছো, আর দুইও বউয়ে যে যুগাল দিরায়, আমি আর ইবার বাঁচতাম না। ইয়া, আমার পুত। আম্মা, আপনে দেখি আগাছলা কই, আগাছলা কই, আমরা আগাছলা কই? কেনে বেটা? ওগুলো আনো। উবাও, ওটো। হায়াত মউতর কথা গো মাই, একমাত্র আল্লায় জানইন। মাই, তুমি কিতা গইনা বইতাছো নি আর কদিন বাঁচবায়? ইতা মাই একমাত্র আল্লাহ ছাড়া কেউ কইতে পারবো নি। যাও, যদিন বাঁচার, অত বাঁচবায়, হায়াত যদিন আছে গো মাই। তেরা গেছে যাও, আম্মা, দেখছো নি? সব সময় আইয়া খালি আমারে দুষইন। আমি কিতা তুমারে কইছি নি একবার আম্মারে ওষুধ দিও না, ওটা কইরো না, ওটা কইরো না? তোমার দে তারিফ করে গো মাই তাই। তাই তো সবসময় কইয়া দেয়, "ইয়াল্লা, আম্মায় কিতা কররা, আম্মায় খাইছইন নি, আম্মায় বইছইন নি, ওষুধ খাইছইন নি।" আর ওর পর আর হুড়িওয়ালা দুষ পায়নি। আমার মনে হয় আপনার রোগ কুন্তা নাই, আপনার ওষুধের নেশা ধরছে, খালি আপনার ওষুধ জানে চাই খাইবার লাগি। আর বুড়া কি বয়স? খালি ওষুধ, ওষুধ। বুড়া কি বয়স? অত ওষুধ খাইলে নাই নি আম্মা, জানো ধরি দিব, বুঝছো? আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। তুমরা মুখ কাটো রে সোনা, আমার আল্লাহ আছইন, আমার আল্লায় আমারে সাহায্য করবা। মরলেও আচ্ছা, বাঁচলেও আচ্ছা। ও, মাশাআল্লাহ, দেখছো নি? আমার আম্মায় বুঝি লিছইন। ধুর, মাছি একটা খালি বেড়া দের। মাশাআল্লাহ গো মাই, তুমি বুঝি লিছো, তো বাঁচলেও আল্লাহ, মরলেও আল্লাহ। ঠিক আছে, ওলা আল্লাহ, আল্লাহ, তসবি, তালিম, নমাজ, সইজদা, কালামতা গিয়া গরো করো, যা নমাজো বইয়া, ই আটরা এখানে কিতা লাগি, বুড়া কি মানুষ? উষ্টা খাইয়া হলে কুনু ধরবো নি বেটি, বাড়ি যাও। আম্মা, একটা কথা কই, মনো কিচ্ছু নেইন না যেন। অত ওষুধ ওষুধ কইন যে নানি, ইতা অত পাওয়ারি ওষুধ খাইয়া হেষে আপনার মাথাত ধরি লিবো। মাথাত ধরলে আর কুন্তা হুশ থাকতো নায় গো মাই। ওষুধ খাওয়া বাদ দেও, মাছ ভাত চাইরটা খাও, অখানো বউত্তা। ওই গো মাই, তুমার তানোর কথাও ঠিক। মাইর মাথাত দুষ ধরি লিছে খালি ঔষধ ঔষধ করি। আচ্ছা রে পুত, যাই, গিয়া দেখি, তেরারে বুঝাইয়া কইয়া, হে নি আমারে ঔষধ আনিয়া দে, ঔষধ খাইয়া নি আমি বালা অই। যাই রে বাবা। আচ্ছা, যাও, যাও, খেয়াল করি যাইও। এরে, আস্তে আস্তে যাইও, কান্দা বাইদি যাইও। একটু তলেদি চাইয়া যাইও, যাতে উষ্টা উষ্টা খাইবা, আচ্ছা। আচ্ছা রে বাবা, যাও। আচ্ছা। আগুয়াই দিতাম নি? না, লাগতো নায়? না, না। আচ্ছা। আমি পারবো রে বাবা। আচ্ছা। আমি যাইও, পারবো। খেয়াল করি যাইও, আস্তে। আল্লায় আমারে নেয়। আস্তে আস্তে আটকে যাইন যেন। আচ্ছা গো মাই। আচ্ছা। আর আমারে বুঝাইয়া কওয়া লাগতো নায়। আমার বুঝ আল্লায় দিছইন। আল্লায় আমারে বুঝাইয়া দিতা। কাটতে, খাইট দিতে কয় কতখান সময় লাগে। ই আটি আটি আইন কিলান তাইন? আটি আটি আইন কিলান, তান জানে তাইন কিলান? হুনো, বাদ দাও, হুনো। ইস্তার বাদে হুত্তার খাইতে। তোমার মাথাত দিও, কিতা দাও, কিতা তেল কইছিলায়? নাইকেল তেল নাই, যে দামি একটা স্টিল থাকে। ওই, ওই, আচ্ছা। ফটো ও, তোমার আমি কত অলিভ অয়েল তেল তুমি কইছিলে, শরীলো তুমি মাখতা। তুমি কিতা লাগি নাইকেল তেল না লোশন দিও? এই, মাইতো না, তোমার এক মা, তোমার মার যত না। আম্মা তো ওই যে আগে বারাই গেলা না নি, হউ বাড়ি। ও, জি অয়। ও তা না, ওই এক দোষ। শরীলো তো একটু সেট অইলো, খালি বাড়িয়ে, বাড়িয়ে, বাড়িয়ে রে। মেলা মন বয় না। ও মনে হয় বাড়িত গেছইন। কিতা লাগি আইছইন, মেম্বার সাব? না, আইছি। আমার আম্মায় কিছু টেকা দিছলা, চাচিরে দেওয়ার লাগিন। ও আইলাম, কই চাচিরে দিয়া যাই। অখন চাচি আইবা নি? জি অয়। টেকা দিতা নি? আমারে দৌকা তাই নাইলে দিমুনে, দিও। জি, আমরা কাছে দিলাম গা। ও, যেহেতু চাচি ঘরো নাই, তোমার তার দিলাই। জি। আর চাচি ঔষধ টষধ খাইরা নি ঠিক মতো? ইয়া আল্লাহ, আম্মার ঔষধ ওটা কইরা। না, তাই ঠিক মতো খাইরা, তাই না? ঔষধ আনিয়া দেওয়া, কয় মাসর ঔষধ স্টক করিয়া যে রাখছি আমি। আমি খাই আর না খাই, তান যত্ন, তান অবহেলা, কোনো সময় আমি তো তাইন অবহেলা ঔষধ থাকতেও তাইন ঔষধ আনিয়া রাখি দিই। তা একটা তেয়ার আনিলাই। বাবা, তেরা মিয়া। জি? চাচির মুখে একটু খেয়াল রাখিও রে বাবা, বুঝছো নি? দেখা বলো। যত বয়স্ক মানুষ, একটু খেয়াল রাখিও। জি। আর ওষুধ ওষুধ ঠিক মতো খাওয়াইও তাইন, বুঝছো নি? খাইরা তো, ও তো গাউর, তান এক সমস্যা কিতা জানো নি? ঔষধ খাইলা, একটু ভালো হয়ে গেলা, ও বাড়ি, ও হো বাড়ি, ও বাড়ি, তার দরকার আছে নি, কোন কাছে? আচ্ছা, বুঝছি তো, মুরব্বি মানুষ, জি। কিতা কথা করো, বলতে ভালো লাগে না, হয়। ও গুতা চাচিরে দিয়া ওষুধ ওষুধ ঠিক মতো খাওয়াইও, বুঝছো না নি? আর আমি জি, আচ্ছা। সামনের মাসে কিতা লাগে না লাগে দেখবো নি। এরে, টেকা এখন গনিয়া দেখো না কত। এমনি তো পকেটো রাখি দিছো। না, পরে আবার আম্মায় জান মাল তার জখাত মাইজি। ও, আমি কেন মনে হচ্ছে 50 টাকা, 200 টাকা, না নি? 200। মোট 300 টাকা, 300 টাকা, 300 টাকা। আচ্ছা, আচ্ছা। তো, না, তাও। হয়, হয়, 300 টাকা। ওগুন তারা দিও রে বা তোমার মারে। আর তাইনর মুখে খেয়াল রাখিও রে বা, বুঝছো নি বা তেরা মিয়া? আর তুমিও রে গো একটু খেয়াল রাখিও। মেম্বার সাব, আপনি ওখান কইতা নি। আর আমার মা, তারপরে ওই যে তাইন, বুঝছো না নি, এবারে জান গাড়ি দেন। বুঝছো? কোন দালো যদি তরকারি থাকে, তরকারি জ্বলি যায়, ভাত জ্বলি যায়, ও মা লইয়া আসুন, মা লইয়া আসুন। আমিও কিছু মাতি না, মার কয়দিন বাঁচবা, যত্ন তো করতে হইব না নি। হয়, ঠিক কইছো। তা তাইনর মুখে খেয়াল রাখিও রে বা, হ্যাঁ? জি, আচ্ছা। যাই গিয়ে, আমার একটু কাজ আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এরে। ব্যাংকর। এরে, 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 কই যাও? অন থাকি 150 দাও। টেকা গাছো ধরে নি, 150 দিতাম? ওখানো 150 তোমার, 150 আমার। এরে বাপ রে বাপ, বিয়াদবি করার জাগা পাইরায় না। মেম্বার সাব দিয়া গেছইন টেকা, তোমারে দিবার লাগি দিয়া গেছইন নি, হ্যাঁ? ও আচ্ছা, কারে দেওয়ার লাগি দিছইন? মাতর নমুনা হুন, এরে বাপ রে বাপ। নমুনা কিতা? হ্যাঁ? ইটা কারে দেওয়ার লাগি দিছইন? তোমার আম্মারে? অয়। তুমি দিলাইবায় নি তোমার আম্মারে? দেই আর না দেই, ইগু তো আমার ব্যাপার। দেই আর না দেই, দিবায় নি কও। দেই আর না দেই, ইগু তো আমার ব্যাপার না কইলাম। দিবায় নি? এই, মুখে মুখে তর্ক করিও না। টেকা দাও। এই, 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 ওই, ওই, টেকা তো, নকি, নকি টেকা। তুমি টেকা ওই, ওই, টেকা তো গাছো ধরে। তোমার তা আমি কিন্তু অখনই মেম্বার সাবরে ডাকিয়া, এখন তুমি 1 টেকাও কিন্তু আম্মারে দেও না। সুপার দাঁত ফালাই দিমু, মাতাম না করি। আশ্চর্য, এ? টেকা দিতে হয়। দেখি নো। এই গদাঙ্গে, এই, তুকাই দিরাম, তুকাই দিরাম, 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 দিরাম। পরে শাস্তি মুখে কিন্তু। থামো মাই তোমার। ইস, তাইন একলা টেকা দিতে কি? কষ্ট আমি যেমন করি না। ধরো। কত টেকা কেন? অখান লো। আমি 200, তুমি 100। আমি কিন্তু আপনার মেম্বার সাব। ও মেম্বার সাব। তুই বেশি খাবি, যা, করে। তুমি আমার টেকা দিতে না। আরে একটা করতাম না, যা। যা। আচ্ছা, দেখি তুমি কিলান টেকা না দাও, হ্যাঁ? এই, এই, এই। এ না, তোমার দিতে হইব। সামনে দে। না, দে, তোমার দিতে হইব। বিশ কেন? তুমি টেকা পকেট খালি অত দিন ধরি। আজকে পাইতায় না নি তুমি? 1 টেকাও পাইতায় না। 150 দিতে কইছিলাম না? 1 টেকাও দিতাম না। যদি দেই তে দেখিও। হুনো গো মাই, তেরার মন বড় আছে। তাছাড়া তার রুজিও বালা আছে গো মাই, অবস্থানও বালা আছে। হে দিতো পারবো, তার দেওয়ার নসিবত আছে। আমি গো মাই কইতনে দিমু? আচ্ছা গো মাই, আমি কিতা কাম করি, কও চাই? কিতা করি? পান দোকানত। অত, পান সিগারেট বেচি। নুন আনতে পান্তা ফুরায়। আমারও তল ডিবা দিতে যে গো মাই শেষ। কিস্তি একটা তুলছি গো মাই গত মাসো। গত মাসো না রে, এর আগর মাসো তুলছিলাম নি। ওই, ওই, হেবো মাত্র চাইরটা না তিনটা দিছি, আর রইছে বাকিগুন। এর মাঝে তো গরো গো মাই, ইতা কততা হোক, কত তো আমার নিজর রুজির উপরে। অততা টেকার ওষুধ গো মাই, আমি কিলা দিমু, কও চাই? তুমি এক আমার পক্ষে তো সম্ভব না আম্মা, প্রত্যেক মাসে মাসে আপনারে অত টেকার ওষুধ দেওয়া। এক একটা ট্যাবলেটের দাম জানইন না তো আপনে। হয়, হয়। গেলে সে না বুঝলা অনে। শুনা মাই, তুমি তেরা গেছে যাও। গেলে বালা অইবো। আমার থাকি তেরার অবস্থা বালা। বালা তো। ওই দিব দেখবায়, তোমার না করতো না গো মাই। আমার এখানে দীর্ঘ বিশ্বাস, তার মন বড় আছে। গেলেও তুমি খালি ওখানটা দিবায়, হে দিলেই তো পারে। আমরা ঘরটা যে তুলতাম, পুরান ঘরটা, ও কিস্তি তুলিয়া, ও ঘরটা তুলরাম গো মাই। তাও এখনো ডালাইটাও বালা করি দিতাম পারছি। ওই দেখো মাই, কিলা ঘরখান উদলা করি থাকছে, খালি হকান ইট লাগাইছি। আস্তরটা করতাম, আর টেকা লাগি। বুঝিলিছি রে পুত, বুঝিলিছি। আমি কিতা ঔষধ খাইয়া বাঁচতাম না নি? আমি তো বুঝিয়ার তোমার নুন আনতে পান্তা ফুরায়, পানর দোকান দিয়া চলতায়। কিন্তু আমি ইবাড়ি হিবাড়ি দৌড়িতে দৌড়িতে উঠে বুঝছি। আমি সব বুঝছি রে পুত, আমার বুঝ অই গেছে। আলহামদুলিল্লাহ, মাইয়ে বুঝছইন কইরা। বুঝলে তো বালা গো মাই, আমি আসান পাইলাম, আমি মুক্তি পাইলাম, ইবার বওয়া তনে। যাও গো মাই, ওটা তো লইয়া গিয়া তুমি তেরা থানো দেও গো মাই। আমি তো দিছি, আমি তো দিতাম না, তে তো একটা কথা আছিল মাইজি, তুমি তেরা তো দেও। দেখো মাই, রাস্তা আন্দা যেখান ঘর তুলছিলাম, ওখান তো কমপ্লিট করতাম পারাম না। কত বায়দি যে গো মাই, আমি ঋণী অইছি হিসাব ছাড়া। আরো বার দিতায় নি আমার খান তো মাই, এখন বাঁচাও, ফুয়ার মরা গিয়া কথা মায়া দেও। আমরা কোনো মতে চলরাম আম্মা, বুঝছো নি? আমরা দুইজনে খাইয়া ফিন্দিয়া কিলান চলরাম আমরা জানি। এর মাঝে ইতা ওষুধ ওষুধ দেওয়া আম্মা সম্ভব না এখন, বুঝছো নি? সম্ভবও না ধরো, কোনোভাবেও। ওই, বুঝিলিছি রে পুত। তোমার তানো লাখান জোয়ান জোয়ান দুই ফুয়া থাকতে আমার মনো হয় ইবার ভিক্ষু করা লাগবো। আমি বাঁচতাম না। অইলে অইবায় বা। মাইর যেলা দুর্গতি অর, ই দুর্গতি অইবো। ইয়া আল্লাহ মাই, অভিশাপ দিরায় নি গো মাই, ও না খাই। অভিশাপ দেও কোনে গো মাই। ও আল্লাহ, ওসিয়তর উপরে নসিহত গো মাই। আমরা যদি থাকতো গো মাই, তুই আর কিতা না করলাম মনে নি, কও চাই। তুমি মা গো, পেটো ধরছো গো মাই। তোমার ওষুধ দিতাম না, তে কিতা বেগনা বাড়ি বেটির ওষুধ দিতাম না, কও চাই। আচ্ছা রে বাবা, আল্লায় তোমার তানোর বালা করুক। আল্লায় তোমার তানোর তৌফিক দৌকা তো দিবেন। আচ্ছা, ভাই, ও, কিতা খবর, ভালা আছো? জি, ভালা। ইয়ো, ফাহিমর বোন যাবো না? জি, জি। জি, আমি। আমরা তো আরি করি, আরি করি। কিতা লাগে? গরিব মানুষ আর কি, বয়স্ক মানুষ। ও, ওষুধ। ওষুধ লাগি আইছিলাম, ওষুধ লাগি। ও আমার কইরা আর কি। আমি অর্ধেক দিছি, আর অর্ধেক কইছি, আরো লইতে একটু। সে গেছে মিলাইয়া আর কি। ও কথা দেওয়া তো আমার পক্ষে সম্ভব না। ও, বুঝছি। আচ্ছা, ফাহিমরে কই পাইমু? ফাহিম তো, বাড়িত আসতো তো, এখন কই গেছে ভাই? আড্ডাত গেছে সম্ভবত। মনে হয় কোনো আড্ডা দেওয়া। ওই, ওই। বুকা, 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 বুকা। জি না। আপনি কিতা লাগে? ও, মানে ফাহিমর? জি, আমি জি, ফাহিমর বন্ধু। ও আচ্ছা, তুমিও মইনুদ্দিন। এরে, ও যে, হে উঠতে মইনুদ্দিন, বইতে মইনুদ্দিন, সব সময় খালি এক, তার তো এক বন্ধু মইনুদ্দিন। ও, ও, দেখিয়া তো ভালা লাগে। ভালা মানুষ আছে। ভাই সাহেব, বুকা, আপনার খুব প্রশংসা করে আমার ছোট ভাইয়ে, আপনার খুব নাম কাম করে। ভাই, বও, আমি চা বানাই আনতাম, বও। কিতা চা, লাল চা খাইবা না দুধ চা খাইবা? জি না, চা খাইতাম না। আইলে কোন জানে আমি খুঁজিয়া গেছি। ইয়া আল্লাহ, ও ভাই সাব, জি না, হুদাউ কিলা ভাল লাগে? আইয়া। ফাহিম কই গেল তে এখন বাবাই? এই শোনা, ফাহিমর চলা নাই নি, খালি বড় বড় দাম। ভবিষ্যতে নাই নি, দেখলে আত পাতাইলে মিলবো সম্ভবত নাই নি, দেখছস নি? গলাত কি রূপার চইন। কিতা কইছো? আমার ভাইর বন্ধু, তুমি কিতা ওই ভাইদি লোভ দেও, হ্যাঁ? মানে কিতা তোমার? তার মানে আমার ভাইর বন্ধুর কাছে তুমি আত পাততায় নি? ই, ছি, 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 অত ছোট লোকি মন মানসিকতা তোমার জীবনে বদলিত না। না বে, কইছিলাম ওই যে আমরা নয়া ঘর তুলতাম। বাবা রে পুত। মাই, মাইও তাহলে গেছিলাম রে বাবা। দিছেন নি? ঔষধ? না রে বাবা, দিতারে পারতো না, দিতারে পারতো না। তারা তো পারতো কে পারতো? কে পারবো? বাবা রে, তুমি তাইন দুই ফুয়া থাকতে মাইয়ে ও বাড়িয়ে আর ও বাড়িয়ে দৌড়াদৌড়ি করতাম নি। আমি কইছি দৌড়াদৌড়ি করতে করি তোমারে? আচ্ছা, দেখো না কেনে, থুড়া ওষুধ আনিয়া দিলাও আমারে কয়েকদিনর লাগি। ও দেখছত নি, এত আগে বুঝাইলাম কিতা? কিতা লাগি রাগ উঠে দেখছত নি? ও তো রাগর মাত মাতলে লাগি রাগ করলাম। ও আল্লাহ, রাগ, ও মাথা ধরে, তুই তো আমার মাইজির গেছে আমারে চুর বানাইতে চাইরে বে। মাইজি মনে করবো আমার কাছে টেকা ললি করে, আমি টেকা দিলাম না। নাই, আমি জানি, কেউর কাছ থাকি লইয়া আমার দুই দিন তে টেকা নাই, ওখান কো মাইজিরে কো, ওগো তার কাছে টেকা নাই। তা মাইজি জানে, আমি কই, কো মাইজিরে কো, তার কাছে টেকা নাই। মাইজি আসলে তার কাছে টেকা আমার কাছে টেকা নাই গো মাই, টেকা যেদিন থাকতো। আমার কথাটা শেষ করবার দিল না। ম্যানেজ, মানে ঋণ করিয়া তুই যা, কোন থেকে আনিয়া দেখি যা। যা, আছে তোর কোন, যা। ইয়া আল্লাহ মাবুদ। ও বেটা, ঠেলাঠেলির ঘর আর খোদায় রক্ষা কর। হুন রে পুত, তুই আমার অউ পেট থাকি বার অইছস, আমি চিনি না নি? আমার পুত কে কিলা, আমি সব চিনি। ওই, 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 দেখছো নি? আমারে মাইজে চুর, চুর তো বানাইয়া ছাড়ছো তো আমারে। কে কিলা আমার মাইজে জানিলিছইন, আমার কাছে টেকা আছে, আমি দিরাম না। ওখান আমার চুর, চুরর না, খাতা থাকি নামটা উঠা। তোমারে চুর বানাইলাম, হ্যাঁ? তোমার কাছে টেকা নাই, আমি তো জানি, মাইজিও জানে। টেকা নাই, তুই মাইজিরে কইতে টেকা নাই গো মাই, এর লাগি তো দিরা না। আর চিল্লাইও না, আমি কইছি কেউর কাছ থাকি ঋণ আনি। মাইজি, আমি চিল্লাইরাম নি, গলাবাজি তো তাই করে না, গলাবাজি তাই বাবা রে। আমার মুখো না, তাইর মুখো ধরো, তাই মাতের, আমি কিতা মাতরাম? ও বাবা, আমি তো তোমার তানোর গেছে অন্যায় করতে চাইছি না। আমারে দুইটা ঔষধ আনি দিতে, আমি বাঁচতাম। তা জিনিস বুঝি না রে গো। তাহলে তো দিলাম অনে গো, তুমি আমার মাইজি নানি গো, তোমার কমাইয়া চিল্লাও, অত চিল্লাই নাই। দোস্ত, মাত বাদ দে না গো মাই। মাত বাদ দে না, মাত বাদ দে না, কোথায়? মাতরে ফুত ও, তোমার জান, আমার মাতে তো লাভ না, তোমার জান গো মাই, কিলা বাঁচাইতা, তুমি বাঁচাও গো। জান বাঁচানি ফরজ। ফরজ। আমি আর কিতা করবো? গরম লাগে। ভাই গো, আমি আঁচল পাতিয়া রাস্তাত ভিক্ষা করবো। দেখি কেউ আমারে ভিক্ষা দেয়নি। আমরা সামনে, ইখান মনে করো, যার সামনে আঁচল পাতিয়া ওলা কইতা, কান্দিয়া তো এটার দিল গলবো গো দিব। ইখানো কান্দিয়া তো লাভ অইতো না গো মাই, কোথায়? আচ্ছা রে বাবা, লাভর দরকার নাই, পুরস্কারর দরকার নাই। আগে আল্লাহ বাদে রসুল। কি গরম, সহ্য করো। আমি আল্লাহর কাছে যাই, আল্লাহরে ফরিয়াদ করবো। আইও, সন্ধ্যার আগে আইও, যাও, যাও। দারোগা মাই, মাই, যাও, যাও, সন্ধ্যার আগে আইও, যাও। কই দিতে আপনি এখন? মাই গো, আমার ধান্দায় আমি ঘুরি। তান ধান্দায় আল্লাহ ঘুরাবে। তুই তো আল্লাহ মায়া করুন। এই, তুই তো আমার একটু সাহায্য করে দিন। তোরে আমি বুঝাইলাম, আমি তোর লগে রাগ করে কিতা লাগি জানোস নি? তে তুই উঠতা না। তুমি যে ফাটাইছো তানরে, এই মানষে যদি, গ্রামের মানষে যদি দেখে না। মুড়ি ছেঁচি, মুড়ি ছেঁচি ফালাই দিলাম, মুড়ি ছেঁচি ফালাই দিলাম। মান সম্মান খাইছো, হ্যাঁ? তো তুই অখন কইলে কিলা 2 দিন ঔষধ আনি, আমি 2 দিন ঔষধ কই থাকি? তুমি কই পাঠাইছো আমারে? আস্তা গ্রামের মানষে। এরে বাটকি, বাটকি। ইস, আল্লাহ জানে কোন অঘটন ঘটবো, মান সম্মান সব যাইবো, বাড়িরও যাইবো, আমরারও যাইবো। একটা লাল চা করবো। তোমারে আমি চা বানাই দিতাম না নি? তে মাউ আরোগু আনি বিয়া করিয়া, হ্যাঁ? এই যে মা, এই সময় মুখ মোনা মারিচ্ছ, এই সময় তো না করবায়। পারমিশন দাও। কিতা কইলে তুমি? চার লগে মাউগর সম্পর্ক কিতা, হ্যাঁ? তে কিতা কইতাম? তে কিতা কইতাম? চার কথা বড় বউরে কইছি, আমার উঠে কও না কররায়। তে কিতা করতাম? করতামটা কিতা তে? হ্যাঁ? অখন কিতা করতা না? উঠো, উঠো, যাও, রাস্তা যাও, রাস্তা থাকি বউ খুঁজিয়া লইয়া যাও। উঠো, যাও। দূর ও, বিয়া করতে অইলে রাস্তা থাকি বউ খুঁজা লাগবো নি? তোর বাড়িতেই বউ। অন থাকি ফোন দিমু আর অন থাকি কাজী অফিসো যাইমু আর অন থাকি। ওকে, আনো, তে আমি যাই গিয়া বাড়ি থাকি। আনো তুমি। এ, তুমিও তো অলক্ষী। তুমি শেপ বেশি বুঝো না, কারণটা কিতা? শেপ বেশি বুঝো না, কারণটা কিতা? তুমি লক্ষ্মী আনো, আমি অলক্ষী বিদায় অইলাম। তোমার লগে আমি পারতাম না। ঘরো নাই সম্মান, বাইরে নাই সম্মান। আচ্ছা, শুনো। মাইজি, শুনো। ও আসল মাত না। ঠিক আছে, মান সম্মানটা চিন্তা করো। আম্মা কই গেছে গিয়া বাড়িয়া খুঁজিয়া বার করিলিও। সত্যি সত্যি তাইন যদি বিকো লাগি যায়, তে বাড়িরও মান সম্মান থাকতো না, তোমারও কপালও খারাপ। যাইতাম নি। যাইতাম নি কইলে। আমার তুকানি। ফুঙ্গা মাইলে নৌরি, দিদারও নৌ যাইবা। আর কোন নৌ যাইবা? যতবারও গেলা, যতবারও গেলা, যেন কথা অইয়া গেলা, ঘুরি ফিরি কিতা, ও, তুমি হুনছো না, কইছে দিদার ভাই বাড়িত থাকি ইলা বহুত কইছইন, ইলা বহুত কইছইন। যদি সত্যি সত্যি ঘটনা ঘটি তুই যা, তুই যা, তুকাই দেখি যা, কোন বাড়ি গেছইন, যা, যা। তুকাইতাম, আমি গিয়া গাঁও তুকাইতাম, মানে? আমি গিয়া গাঁও তুকাইতাম। এই মানুষটারে আমি বুঝাইতাম পারি না। রাখো, নিজর কাম নিজে করা লাগে। দেখো, মেস্তুরি অকল, তারা তো গেছেগি, খালি বালতি কুন্তার বেঞ্চা খান দিয়া তারা গেছেগি। আমি জানি বালতি কুন্তা আমি কিলা আনছি। দেখো, ইয়ো খান আনো না, তারপর খান আনো না, নেন না, ওগুনতা ঘুরে দাও, যদি মেঘ আয়, তো বালু সারা ভিজি যাইবো। বেলচা তো তুই আছে তালা মারিয়া থুইয়া গেছেগি, তেরফাল দিয়া কিতা করবা, তেরফাল দি তো ঘুরিয়া তো তুমি ওই বালু সারা আটাইতাম। আল্লাহ, দিদার। সালাম, কিতা কররা? সালাম আলাইকুম। ওয়ালাইকুম সালাম, ভালা আছো নি? জি, আছি আলহামদুলিল্লাহ, ওই দোকা। গেছলাম বা তোমার মারে তুকাইয়া, তেরার বাড়িত। কেনে মেম্বার সাব, কুনু দরকার নি? ও, তেরা ভাই সাবর বাড়িত গেলা? ও। কুন্তা অইছে নি? আচ্ছা তো, ইকার ভাই মনে পড়ে, তেরার বাড়িত গেলাম, তেরায় কইলো, তার মা বুঝি তোমার বাড়িত। ও তোমার বাড়িত, তোমার মা অখান আমারে কও। ও, জি, আইছলাম, মা আম্মা তো আইয়া আবার গেছইন। আবার গেছইন গি? আচ্ছা মেম্বার সাব, কুনু দরকার নি, কউক্কা চাই। না, দরকার তেমন কিচ্ছু না। আমার আম্মা আর কি, সামান্য কিছু টেকা দিতলা, তোমার আম্মারে দেওয়ার লাগিন। ও তোমার আম্মারে না পাইয়া তেরার আতো দিলাম, তেরার দি তো বিশ্বাস নাই। অখানতা তোমারে কইলাম, একটু খেয়াল রাখিও, হে দেয়নি। তেরার আতো টেকা দিয়াইছইন আপনে, আম্মা লাগি ওষুধ খাইবা লাগি নাকি? অয়, অয়। ইয়া আল্লাহ, শিয়ালো টাইন উল দিয়াইছইন শেষ, চুলাইয়া কিমান খাইয়া আছে। ইয়া আল্লাহ, আপনে আম্মা টাইন দিয়াইতা আছলা, সবচেয়ে ভালা অইলো নে। তেরার আতো দিছইন তো, আর মনো অয় না যে ইগুন আর আম্মার আতো যাইবো করি। কেনে বেটা, মার টাইন যাইতো না কেনে? আপন ফুয়ার টাইন দিয়াইলাম, যাইতো না কিতার লাগিন? তবে ইগুরে দি আমার কিছুটা সন্দেহ অয়। এরে, আমরা এখনো যাইগি, গিয়া দেখি তেরা মানে ছোট ভাইয়ে টেকাগুন আম্মারে দিছইন নি, কারণ আমার মনো অয় না টেকাগুন আম্মার আতো যাইবো। তাইন গিলিলে মনো অয় না কিতা না, শেষ, যে তেরা যে বেটা, এক টেকি এক সিকি আছিল কিয়া কুনদিন মনো আছে নি? টেকা 7 মাইল আটিয়া গিয়া তো বাদে এক টেকি সিকি ওটা তুকাইয়া বার করছে। আর মেম্বার সাব আমার হিতা জানার দরকার নাই। আম্মারে টেকাগুনতা আম্মার আতো পৌঁছি গেলেউ অই গেছে। আও আমরা ছোট ভাইর বাড়িত যাই। মেম্বার সাব, আপনে কুনু চিন্তা করি না যান, আমিও অখন যাইরাম আমার বউরে লইয়া। জি। গিয়া আমি তেরা ভাইয়ার গেছ টেকা লইয়াও নাই নি, আমার আম্মা তো টেকা এগুন দিয়াও আইমু, যে কুনু লাখান আমি উদ্ধার কররাম এগুন। জি অয়। ওই, ওই, ও কামটা করো রে বা, কারণ আমার আম্মায় বড় শখ করি দিছইন। জি, আচ্ছা, না, মেম্বার সাব, বেশি লেট করতাম নায়। তে যাউক্কা আপনে, তবে আপনারে ধন্যবাদ, আপনে যে কওয়া লাগি। কারণ আপনে না কইলে তো আর কুনু পাইলাম না, বুঝলাম না। বের বের উঠলে খালি বের বের। আচ্ছা, আচ্ছা, তে যাউক্কা। আচ্ছা। এ, member sub, member sub. কিতা বাবা, ডাকলা কেনে? সরকারি তো বহুত জিনিস আয় না নি, মানে ওকা, সরকারি তো চাউল আয়, ডাইল আয়, অনেক কিছু আয়, টেকা পয়সা চিন্তা নাই। আমরারে কিচ্ছু দিন যার মনে মনে ও নাম আর কি, লিস্টর নামটা হয়, হয়। রিলিফর একটা কার্ড দিলাই দিব, সরকারি। আচ্ছা, বুঝছি আমি, বিষয়টা অইলো যেহেতু চাচি বাঁচিয়া আছইন, চাচি থাকা অবস্থায় তো তুমরারে দেওয়া যায় না। যখন চাচিরে দিলাম, চাচি যখন থাকতা না, তখন তুমরার নাম মানে দিবো। এক্সট্রা একটা নাম তুলা যায়। আচ্ছা, আম্মা বাদে পয়লা আমার নাম তুলে যান, আমি বড় ফুয়া। পয়লা, পয়লা আমার নাম। বিষয়টা অইলো, এটা তো আইনে কয় না, কারণ এই মুহূর্তে তো তোমাদের স্বাবলম্বী তো তুলতে। আচ্ছা, আচ্ছা, সমস্যা না, ভাই সাহেব। আসসালামু আলাইকুম। দিবনে, ওয়ালাইকুম আসসালাম। যাও। আমি সীমার ভাই। ও। দিদার ভাইর হালা। বুঝছি রে বাবা, বুঝছি। ফুয়ায় চিনইন না। আর মায় কিলা, ইতরা চিন্তা। মারই তাকত আছে নি। চউখেও দেখে না। ও মা, ওই, আপনে নু রাস্তাত বিকল আমি, আপনার দুইও ফুয়ার মান ইজ্জত নু শেষ করিলিরা, হে? আপনার ইতা খেয়াল আছে নি? বাবারে, আমার দুদি ফুয়া, কেউ আমারে সুসারে ভাত উঠাওয়ায় না, তারা ঔষধ দিতে পারতো না। তে আর আমি ভিক করি, যেছাতা করি, করিয়া তো বাঁচতে অইবো। আমি লিল্লা লইয়া ঔষধ খাই, কিতা অইছে? আমার মান ইজ্জত দিতে অইতো, তারার মান ইজ্জত দিতে অইতো। তারা, আমি মা বাঁচি আছি, তারার লাগি বুঝা, তারা পেরেশানি, মরি গেলে শেষ। এখন তারা ওষুধ দেইন না নি, কিতা কইন? না রে পুত। মইন ভাই, ও ভাই, আও একটু, ও ভাই। আচ্ছা, ও ভাই। কইরাম রে বা, আমার দুইও ফুয়ায় একগু আরগুরে ঠেলে। হগ্গে কয় হগ্গে দিতে, হগ্গে কয় হগ্গে দিতে। আরে বাবা। আচ্ছা, হুনি যাও, ভাই। ও মইনুদ্দিন ভাই, হুনো, আমার মাওর বয়স অই গেছে, বুঝছো নি? আর তাইন কয়দিন পরে পরে ওতা পাগলামি করইন, মানষর গেছে টেকা খুজইন, ঔষধর কথা কইন। তুমি ইতা পয়সা উয়সা দিও না, বুঝরায় না? মাথার সমস্যা অই গেছে তো, মুরব্বি মানুষ। ও, মাথার সমস্যা অইছে? ওই, মাঝে মাঝে ওতা করইন তাইন। তবে একটা জিনিস রে, তোর হাছাউ মাও। ওই, ওই। তোর দুলাভাইর তো টেকা পয়সা আছে, দেইন না কেনে তে? ইয়া আল্লাহ, এখন তারা দেয় না কিতার লাগি, ইখান কইতে পারলাম না। তবে আমার মনে অয় কিতা জানো নি, মাওর পুরা মাথার সমস্যা আছে, ইতা বিশ্বাসও করিও না তুমি, বুঝছো নি? টেকা উকা দিও না। ইয়া আল্লাহ, কেউ নাই নি বা আল্লাহ, আমারে ও ঔষধ দেওরা, কেউ নাই নি। ও মা ওই, বাড়িত যাউক্কা গি, আমি দুলাভাইরে কইমুনে বুঝাইয়া ঔষধ দেওয়ার লাগি, বুঝছইন নি? তারা মানষে মানার মারইন না যেন। বাড়িত যাউক্কা গি। বাড়ি, আমি বুঝাইয়া কইছি, আপনার পুতরারে বুঝাইয়া কইছি, বুঝছইন নি? দিবনে, ওষুধ দিবনে, তার বনি জামাইয়ে দিবনে, আপনার ফুয়ায় দিবনে, সমস্যা নাই, যাউক্কা গি। জি, যাউক্কা গি। বাবারে, তুমি যাই যাও, আমি আমার খাড়াই। জি, আও, আও। আল্লাহ। আরে আল্লাহ, পুতরায়ও বেড়া লাগাত অইবো না নি? তার বইনেও বেঙ্গা লাগাইয়া থইছে। আর হগুর ভাই, আমার ফুয়ায় দেখের না, বউয়ে দেখের না, পরে দেখবো কিলা। হ্যাঁ, ও কালা ফুয়াগুয়ে দিল নে, কিন্তু নাটাইয়া গেল গি, আমার পুতরায় নাটাইয়া গেল। তুম্বা ফুলার কিতা লাগি? তোমার চাহিদা কত আছে? কেনে? অন চাহিদার মাত কেনে? 150 দেওয়ার দরকার আছিল, দিছো তো 150, বেশি তো আর দিছো না। 300-র মাঝে তুমি 150, আমি 150। অয়। ইখান আল্লায় জানতা, তুমি জানতা আর আমি জানতাম। মাইজির কানো তো ভুলে যাইতো না, আর দিদারর কানো ভুলে যাইতো না। আমি কিতা কইছি নি কেউরে কুনুদিন? আর দিদার ভাইর কানো গেলে কিতা অইবো? আমরা কিতা কেউর খাই না পড়ি যে হুনলে সমস্যা? এরে বাপ রে বাপ, আমার ভাই মাইজির কুনু ধরনর কুনু টাইম পাইলে বাটিয়া পাইতো না। ইখান আবার বাট কিতা? ইটা তো সরকারি সম্পত্তি না তোমার আব্বা আম্মার সম্পত্তি? ইগু তো আমার মার সম্পত্তি, আমার ভাইয়ে পাইতো না নি? তুমি তো ফাও নিলা 150 টেকা। তুমি নিছো না ফাও? ফাও নিলাম মানে? আমি কুনানো ফাও নিলাম? কুনানো ফাও নিলাম? আমার মার টেকা তুমি নিতা কেনে? বউ হিসাবে আমি দিলাইছি। আমি নিছি মানে? আমি তো অউ অধিকারে নিছি। তুমি চুর আর আমি সাউদে অউ 300 টেকা থাকি 150 টেকা বাগ আমি নিছি। ওরে বাপ রে বাপ, মাইলে নেউরি। এ টেকা নিলে নিলে, আবার আমারে চুর ডাকরে। আর তুই সাউদ নি অউ টেকা নিয়া? অত লম্বা লম্বা যে মাতরায়, অখন যদি আম্মা আওয়ার পরে আমি কই যে টেকা 300 তুমি নিছো, তখন কিতা করবায়? ও, মার গেছে কই দিবে নায় নি? তো মার গেছে কইলে কিতা অইতো পারে, ইখান তো তুই বুঝরে। ইয়া হুম দশা লাগাইমু ফাজন দি, ইখান তো বুঝরে। এই, টেকা দে, টেকা দে। যখন মার গেছে কই দিবে, তে আমি টেকা সবটিও আমার ভিতরে যাও। টেকা দে। ও, ইতাই কিনি? অয়। উবাও। আমি ঘর থাকি নিয়া তোমার 150 টেকা তোমারে দিলাম আমি। কিতা অইলো? কিতা অইলো? 150 টেকা না চাইছো? দিলাম না নিয়া। আমার দরকার নাই 150 টেকা। তোমার কুনু মায়া, মহব্বত, প্রেম, প্রীতি, ভালোবাসা তোমার উতলাইয়া পড়ে প্রেম প্রীতি। হ্যাঁ? 150 টেকার লাগি কিতা না করে দেখো। আমি তো একটা কথার কথা কইলাম, বুঝছো নি? কথার কথা কইলাম, এগু তো তুমি বুঝতায়। আমি তো নিয়ত করছি আরো 50 টেকা তোমারে দিমু আমি, বাজার থাকি আইলে আরো 50 টেকা তোমারে দিমু। বউ করি কথা, বউর একটু আবদার বেশি থাকে। একটু আগে ইলা মাতলা কেনে আমার সাথে? ট্রাই করি দেখলাম, হিন থাকি নি আরো 50 টেকা আনা যায়। ওটা কথা, আর কিচ্ছু না, বুঝছো? কইলাম তো দিলাই, 150 দিলাই, ও 150 লইয়া তুমি শান্তি রাখো, তাও আমার জ্বালাইও না। তুমি 200 টেকা নিয়া আর 50 টেকা বেশি নিয়া হজম করিলাই, তুমি হজম করো, আমারে হজম করতে দাও, মান সম্মান ইজ্জত মারিও না। আও করো। অখন বুঝলে তো ভালা আছিল, অত ঝামেলা অয় না। তারপরে যাও। মরেও না। কিতা কইলে? গাছ ওগু মরি গেলে তো মরি যিত, আধাখান মরা, আধাখান জিতা, ও দেখো তাই। ঠাটা নু পড়ের না, ঠাটা পড়ে মরলে তো ভালা আছিল। দূর ইয়া মাবুদ, ইয়া মাবুদ করে, বুঝাই রে, টেকা মেম্বার কেনে আমরা টাইন দিলা না? আমরা টাইন কেনে দিলা না? দিলে তো পড়ি যে মনের মাঝে। কথা নাই, এ শালা ইয়া তারে বাড়িত মিলতো না, যাইবো কি, তোমরা বাড়ি গিয়া, টেকা পাইছো তো, আর ভাই, একটা কথা হুনো। কইতাম চাইরাম, ও যে দৌড়াই দৌড়াই হাঁফাই হাঁফাই যাইরা বাড়ি। তুই যাইতাম না নি? টেকা এগুন লইয়া কিতা আম্মার টাইন দিলাইবা? ঠিক না, সাই। দূর হ। টেকা যতবার লইছি, আম্মারে কিতা দিছি নি? আমি তো টেকা লই আম্মারে দিই নি। এর লাগি তো বেতন নিয়া দিই। আমি তো কই, কাল শাফিগু তো ভালা অইলো কিলা। হ্যাঁ? কিতা কইছস? না, কইরাম আর কি যে আমরা তো বাড়িত যাইতাম গিয়া টেকাগুন লইয়া, বাদে ইয়ে করি। কাল শাফিগে আধা দরিয়া আনে, আধা দরিয়া আমি কাল শাফিগ তোমারে কইছি নি? তে কারে কইছস? আমি তোমারে কইছি না। বন্দর মাঝখানো চিল্লা চিল্লি খান কইরো না। ইখান বাড়ি নায়। আচ্ছা, আচ্ছা, আস্তে মাত, মানষে, আরেকবার মানষে বলে দে। রকির গরু ছুটি গেছে, জুসে। এই, শালা কেউ শুনে। তোমারে কইছি গো রকির গরু। রকির গরু। এ রে, খাড়া, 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 অনো বাতে, বাতে। তোমার দরকারি কথা কইছি, আমার দরকারি কথা কইতাম না নি। তোমার আবার কিতা দরকারি কথা? হুনো, হিনো যাইমু, যাওয়া বাদে তেরার লগে আমি যা মাতার আমি মাতমু, যা কথা কাটাকাটি আমি করমু, যা দরবার করার আমি করমু। হুনতে, তুমি তো দরবার করতে অয়, কথা কাটাকাটি করতে অয়, তুমি তেরার বউর লগে করিও। তুমি আমরা দুইও ভাইর মাতর মাঝখানো তুমি আইও না, ঠিক আছে? আমি কিতা আইজ পর্যন্ত আইছি নি? তবে তোমার ভাইয়ে যদি কুনটা উল্টা পাল্টা করে, তখন যাই মাঝখানো পড়ি, আর নাইলে মাঝখানো গিয়া মাতি না, কারণ আমার মাঝখানো মাতার অভ্যাস নাই। ফেসানির অভ্যাস তোমার, ফেসানির অভ্যাস তোমার ভাই, আমার কুনু ফেসানির অভ্যাস নাই, ঠিক আছে? ইয়া আসমান, এই সেই, এই সেই যে বাটে আঙ্গুল নাচাইয়া কুল্লাইয়া আল্লাইয়া কুল্লা দোলামসা করিলে। কিচ্ছু তো মাতস না, কিচ্ছু মাতস না। বাদে তো 16 খণ্ডলর গটি অইলে গিয়া তুই, নিমাই মুজরি নারী টিফাই বইস মারি, এক টিফাই একবারে অকলতা ধ্বংস করি ফালাই দিস। এমনে তো তুই কিচ্ছু মাতস না। কিতা কইলে তুমি? আমি টিফাই বইস মারি? আল্লার ওয়াস্তে নানি, নিজর ভাইর বাড়িত নিজে যাইন, আমি যাওয়াত নাই, আমি আমার বাড়িত যাইরাম। আল্লাহ, আমার কি কিতা? এই, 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 কিতা? কিতা এখন? তুই কিতা বে, আমি বুঝি না। ইয়া সুবহান, তোর বেটা মানষরও রাগ না, বেটি মানষরও রাগ না, কি জাত রাগ একমাত্র আল্লায় জানে। এক কথার কথা কইলাম, তুই যেলা আমারে সাবধান করছস, আমিও তোরে অলা সাবধান। তে আমি তুমারে কুনতা কইছি? তুমি আমার টিপায় বইস মারি কইলায় কিতার লাগি, হি? আল্লাহ মালিক, তুই আমারে কইলে, এরে যাইরায় ওলা ওলা, তো আমিও তোরে কইরাম যাইরাম এরে ওলা ওলা। সাবধানো মাইন নাই, এক তুনে যুক্তি করি যাওয়া বালা, যুক্তি করা সুন্নত, যুক্তি করা কুনু কিচ্ছু নাই। যুক্তি করছি, এর লাগি বাদ কিচ্ছু তুমি নাকি, এরে, এরে, হুনতে। তুই যে বারুদ রে বাবা, আমার নয়া ফিয়াইজর ইলা চেং নাই, আমার বউর দিলা। কিতা? আসসালামু আলাইকুম। চেইন আমার ফ্রেন্ডে দিছে। কেনে? টেকা পাইয়া পুরা পরিবর্তন অই গেছে। রূপালী তেল অই গেছে। আচ্ছা, তোর পরিবর্তন অস না, পরিবর্তন অইতে আমার দেখার বিষয় নায়। মাইজি যে টেকা পাইছস, কুনটা দিলে আমারে? মাইজি কুন টেকা গো? মাইজি তো কুন টেকা নাই গো। আমি তো জানি না কুন টেকার কথা কইরা তাই। ও। ও, ও, কুন টেকা? বুঝছি। কুন টেকা গো? আমার ভাই টেকা এখন ফিরিস্তা, কিচ্ছু চিনে না। করে। মানে মা মুখের ভাষা পাইছে। এই হুন, ওই যে কেউরি কামাল, না, তার তো কেউরি নাম ডুবি গেছে, ওর মেম্বার লাগছে। ওই যে মেম্বার কামাল মিয়া আইছিল। আইয়া, আইছে আম্মারে তুকাইয়া। আম্মারে পাইছে না, তোরে দিছে। দিয়া কইছে ওগুন আম্মা টাইন দিবা লাগি। তাও আবার আম্মার টেকা, ঔষধর টেকা। কামাল মেম্বারর মায়ে দিছইন আমার মারে, তো টাইন দিছইন। আম্মারে না পাইয়া, ওগুন দে। আর তোর ফেস ফাস আমার কামাল মেম্বার ভাইসাবে 300 টেকা আম্মার ওষুধর লাগি দিয়া গেছইন। ইয়ার তালি দিও না তে। হুনছো নি মাত, জামাই বউ কিলা আনাইবি নে মাতরা। কেউরি কামালে, না, কেউরি কামাল নায়। কেউরি কামাল, কেউরি কামাল নায়। মানে মেম্বারে তার মায় টেকা দিছইন মেম্বাররে, তেরা মিয়ার মারে দিবার লাগি, তেরা মিয়ার মারে মেম্বারে দিছইন টেকা, হউ টেকা তেরা মিয়া এখন তান বাইরে দিলাইতা। খাবার খে, মারে খাবার খে। আমরা। তুমারে কইছি নি? তুমারে কইছি নি? ফাঁক নি কেন ওর? আচ্ছা, মাতো না বা, কে খাবার মারে? বুঝলাম না। মেম্বারর মার টেকার লগে খানির কিতা সম্পর্ক? কিতা খাও রে? আঙ্গুর, আঙ্গুর, কয় কেজি? আপেল, কয় কেজি? বেদানা, নাশপাতি, কিতা পেয়ারা, আর কিতা খাও রে? আমরা যতখান ক্ষমতা আছে, আমরা অতখানই তো খাওয়াই। ও, বই, তুমি মাতো না, আমরা দুই বইয়ের মা, তোমার, এই তুমি আতারে দিলে। তাই মাতো, মাতো, মাতো। কেনে? মাতো, মাতো, তুমি মাতো। তুই মাত। আমি রোজ এই সেই আঙ্গুর আপেল খাবাইতাম পারো না, তুমি নিয়া খাবাও। এই, তোমার বাপর কথা ক্ষমতা তুমি নিয়া খাবাও, বুঝাও। এই, তোর বাপে গো, আমার বাপ। এ বেটি লতা, এই চুপ থাক, তুই আঙ্গুল লাগাই মাতিস না। আমার বউ। আমার বউ। এ, আমার বউ। ইয়া আল্লাহ, ই তো দেখা যায় তেরা ভাইর মা। ইয়া আল্লাহ, মারা গেছে। আরে, তোমার কানো ঠাটা পড়ছে নি? না তো। তোমার ভাইয়ে কিতা কইলো? এ বেটি লতা। হ্যাঁ? তোমারে লতা কইছে? হে তোমারে লতা কইছে? তোমারে কইছে লতা আর নাই কুনু কথা, ধরিয়া দিমু এমন জাতা আইতো না হে বেত বেতা। শেষ। তেরা মিয়া, তুই আমারে লতা কইলে কেনে? তুই লতা কইলে কেনে? আইজ তোরে কচু পাতা বানাই ফেলাই। কত বড় বিয়াদব। আবার ডাক, আবার ডাক। বড় ভাইর বউরে কয় লতা। তুমি মাইতো না, তুমি মাইতো না। কইছু নু, কুন্তা মাতরাম না দেখিয়া। আর লতা কইছে, লতার কচুর নাম, ও লতার জন্মদাতা লিগা কচু, আইজ কচু তোর বাইরে লিমু। এরে, তোমার ভাইয়ের বউ যদি অত লম্বা লম্বা মাত মাতে, তাইলে আমারও থুড়া মাত আছে, আমারও থুড়া মাততে দেও। তাই পাতলা, তাই মাতবো, তুমি মাততায় কেনে? তোমার ওজন আছে। তাইলে কি আমি মাততাম না নি কুন্তা? তুমি মাততায় না, এখানে জামাই মাতবো তো। তুমি তো বালা ফ্যামিলির বেটি। ভাইসাব, দিছে, কামাল মেম্বারে দিছইন, টেকা দিছইন, 300 টেকা দিছইন। আমি মাইরে খাবাইরাম গতিকে আমার টেকা খরচ করিলছি। শেষ, সুজা, সুজা মাত। ও, হুনো চাই, ইতা কিতা মাতে বা শুনা, ওতা মাতলে অইবো নি বে? হুনো চাই, খরচ করলো, খরচ। বইবা নি, ঘরো বইলে বই যাও। এ রে, খরচ করার কথা না রে বা, তুই আমার টেকা ইগুন তুই কেনে খরচ করলে? আমার ইগু ঔষধ ধরবে, আমার ঔষধর ফাতলে। ও তো ঔষধ, ঔষধ আনিছি তো বা। আমার গেছে গেছলা, আমার গেছে না, ঔষধটা কিতা আনি দিছি টেকা দি? কিতা ঔষধ দিছো? চাউল, চাউল আনছি বা, জান বাঁচানি ফো। ঔষধ চাউল নাই নি? প্রেসক্রিপশন লেখা নি, চাউল। ভাত না খাইলে তারা ওষুধ খাইবা। ওই ভাত না খাইলে খালি পেটে ঔষধ খাই দিবা। ইয়া আল্লাহ গো, ঔষধর খালি ফাতা লইয়া তাইন গুড়া তো আমার গেছে গেছে, আমার কাছে টেকা নাই। তাইন গুড়া কেনে বা, ঔষধর ইগু ফাতা লইয়া গুড়ার কারণটা কিতা বা? না, না, ভাই, চাও। তোমার ভাইয়ে এক নম্বর কইলো লতা, তারপরে কইলো ফাতলা, এরপরে কইলো বালা বংশর ফুড়ি। আমি কিতা বাদ বংশর ফুড়ি নি? অতখান কথা কইলো, আর তুমি তোমার মার ওষুধ লইয়া, টেকা লইয়া আসো, হে? মারো, আমি আছি মারতে। দেখো কথা, কেনে? আমি মারতাম কেনে? তুমি আমার জন্য আমার বেইজ্জত করবা লাগি। ওখানে উত্তর দেও। না, না, তোমার ডাক না মারতে। এই, সৈয়দ, ইয়া মরে লতা কইলে না, বাসা। সৈয়দ বংশর ফুড়ি। না। আরে, সৈয়দ বংশর ফুড়ি, খালি বাতরাম না। সৈয়দ ফরামি আর ফুড়ি, সৈয়দ ফরামি আর বড় ভাইসাব, ও বড় ভাইসাব, ওই যে কোন জাত থাকি আনছো বা? ও তো লম্বা লম্বা মাত মাতের জন্য। আমার বউয়ে লম্বা লম্বা মাত মারছে। সবাই যাও, আমার বউয়ে লম্বা লম্বা মাত মারছে একবার। দেখলাই রে, আইজ কি বান্ধে তেরা তোরে আমি বুঝছস নি? নাক এই! এই, এই, ও ভাবি, এই, এই, মার, তুই মার, তুই মার, তুই মার, তুই মার। পিঠিত মার, পিঠিত মার। এই, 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 পিঠিত মার, এই, পিঠিত মার, পিঠিত মার, ওই না। ও তেরা ভাই, ও তেরা ভাই, ও তেরা ভাই। ভাই, ও তেরা ভাই, তুমি তাইন দুই ভাই অনো মাইর কররায় নি? তোমার মা রাস্তাত পড়িয়া মারা গেছইন বা। সকালে। আম্মা, আম্মা গো। মাইজি, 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 ও মাইজি। আম্মা, ও আম্মা, আম্মা, ও আম্মা, ও আম্মা, আম্মা। ভাইসাব, ভাইসাব, মাইজি নাই। মাইজি নাই। আম্মা।